আমার জানখান নিও না, আমার ফুড়িগু ঘোড়ামারা তনে, আমার ফুয়াগু চেন্নাইত রইছে, আমার বেটিগু নাইওর গেছে জামাইর বাড়ি, আমার বাদে আমার জানখান নিবায়।" আজরাইলে ফুয়ার কথাও শুনইন না, ফুড়ির কথাও শুনইন না, মার কথাও শুনইন না, মেয়ের কথাও শুনইন না। এইন অইলা আজরাইল, যে সকালে পূর্বে দিকে সূর্য কে তুলের, বিয়ালে পশ্চিমে দি নিয়া কে ফালাইতরা? আল্লায়। সকালে পূর্ব দিকে যেইন সূর্য তুলইন, আর বিকালে নিয়া সূর্য আবার ফালাইন, রাইত আর আবার চান্দ আরগু আল্লায় জমিনো দেইন, রাইত অইয়ারলে আসমানো আল্লায় হাজার হাজার কুটি কুটি তারকা অকল ফিট করি রাখছইন। একটা বার রাইত আসমানেদি চাইয়া দেখিও, কি যা সুন্দর করি আল্লায় আসমানরে সাজাইয়া রাখছইন, রাখছইন নি না না? অউ প্যান্ডেলো যেরা দেখরায়নি, ফুল দিয়া সুন্দর করিয়া স্টেজর উপর সাজাইছইন। আমার আল্লায় কইতরা, "বন্দা, আমি আসমানরে অলা নক্ষত্র গ্রহ, শনি গ্রহ, মঙ্গল গ্রহ, উপগ্রহ, Galaxy, Milky Way, multiverse, সুপারভাস, যত কুছ আছে নক্ষত্র, সারা দিয়া আমি আসমানরে সাজাইয়া সুন্দর করি রাখলাম। তুমরা রাইত অইলে একটা বার আমি আসমানের দি চাইয়া দেখিও, কি জাত আমি আসমানর মাঝে তারা লাগাইয়া থইছি। ইতা এক একটা তারা এক একটা পৃথিবী তনে আরো বড় বড়।" সুবহানাল্লাহ। আল্লায় আমরার লাইন বউ মানুষরে মেডিকেলো হুতাইয়া সেলাইন লাগাইয়া থইছইন নি না না? আমরার লাইন বউ মানষরে করিমগঞ্জর সিভিলো হুতাইয়া থইছইন নি না না? বউত মানষরে ব্রেইন আউট করি পাগলর লাইন ঘুরাইতরাইন না না? বউত মানষরে জেল খাটাইতরাইন না না? বউত মানষরে বিপদো ফালাইয়া খান্দানি লুয়াইতরা নি না না? জি। সারারে আল্লায় ইনো বসার এবং আসার সুযোগ করি দিছইন। আমরা অন্তরর অন্তঃস্থল তনে একবার আল্লাহ পাকর শুকরিয়া আদায় করি, জুরে কউক্কা আলহামদুলিল্লাহ। মানুষ তো আল্লায় দিলে কম নায়, 100-র উপরে অইবা। আর হামদুলিল্লাহর আওয়াজে বুঝা যার যেমন কি আইজ মনে অয়, আইজ রাইত মনে অয় ফতা খাইলিবা। অলা নি না না? রোজার আবো 10-12 দিন বাকি আছে। আপনারার হামদুলিল্লাহ বুঝা যার যেমন কি আইজ 15 রোজা চলের। জুরে কউক্কা চাইন আলহামদুলিল্লাহ। অউ দেখরায়নি আমার ভাই কি জাত নাগাল্যান্ডর নাগা চাদর উড়িয়া গুয়া খাইয়া লাল অইয়া আইয়া বইতরা। তো যাই হোক, ইমানর ভোল্টেজে যারার পাইবো, ইনশাল্লাহ আইবা। মানুষ তো কম নায়। মানষে কইবা মনে কয় আমার ই ভাইর বাড়িত ওয়াজ অয়, মানুষ নাই। অউ যে পরিমাণ মানুষ বর্তমানে আপনারা বওয়াত, আমি ওয়াজ করিয়ার, অউ দেখরানি ইউটিউবার ভাইয়া তিনগু থইছইন, আমেরিকা তনে লইয়া আস্তা পৃথিবীর ওয়ার্ল্ডর মাঝে সারা মানষে দেখের, উজানডির সালেপুর, আমার ই ভাইর নাম কিতা? হ্যাঁ? আমার সোহাগ আলী সাবর বাড়ি ওয়াজর আস্তা নেটে বর্তমানে ফেসবুকো হাজার হাজার মানুষে হামাইয়া লাইক দিয়া আছইন। আপনারা বওয়া সারা মানষে দেখরা। তো যাই হোক, আল্লায় আমরারে ইনো আনিয়া আসার বসার সুযোগ দিছইন। আমরা জীবনর কেউরর শেষ বওয়া অইযিতো পারে, ইলা অইতো পারে না নি? আর বড় ইলা কুনু প্যান্ডেল নাও পাইতা পারো। কার কাফনর কাপড় আইয়া উজানডির কর্ণমধুর কাপড়র দোকানো অপেক্ষা করের, কার চান্নি আপনার বাজারঘাট দোকানো, কেউরর করিমগঞ্জর জয়েন্ট ব্রাদার্সো কার কাফনর কাপড়ে অপেক্ষা করের, ইলা আছইন নি না না? আছইন। আল্লায় আমরারে এত বদ্দিনির জমানাত ইনো আনিয়া বওয়ানি লইছইন। অনেক ভাইয়াইন যুবক অকল সড়কর লামাত আমি দেখছি, মোবাইল টিপিতরা, ফেসবুকো, ইউটিউবো, মেসেঞ্জারো, ভয়েসো, আর নাইলে ইন্ডিয়া পাকিস্তানর খেলা চলের দেখরা, ইলা চলের নি না না? আল্লায় আমরারে ইনো বওয়ানি লইছইন, আমরা বালা মায়ের বালা সন্তান, বালা বাপর বালা আওলাদ, অলা নি না না? বালা নবীর, সম্মানী নবীর উম্মত, আর আল্লাহর খাস বন্দা, আশরাফুল মখলুকাত। আল্লায় আমরারে চাইলে, হুনইন, আমার ভাই চাইন, মাতইন না জানি। আল্লায় চাইলে আমরারে মানুষ না বানাইয়া গরু, মইষ, আত্তি, হিয়াল, কুকুর, মেকুর বানাইতা পারলা না নি অনে? ই ক্যাপাসিটি আল্লাহর আছে না নি, কও চাইন? অউ যেখানো বইছো, ই টিলা ইগু কার? আল্লাহর। ই জমিন কার? আসমান কার? মা কার? বাপ কার? ছেলে কার? মেয়ে কার? বাড়ি কার? ঘর কার? গাড়ি কার? ধন কার? মোবাইল কার? না বেটা, মোবাইল ইগু মানষর। মোবাইল কস দে, এখন মোবাইল নেবাত, আমার ওগু নেবাত ধরইন তে আমি বাড়ি মানি মাথা ফাটাইলিমু না। ইগু আমার। আর বাকি সারা, সারা আল্লাহর। তো অউ যে মোবাইল যে বানাইছে, ই মানুষ কার? আল্লাহ। সারা আল্লাহ। আমরা কিন্তু ইনো দুনিয়ার মাঝে ওয়ান টাইম, আমরা ই জমিনো রইমুনি কইন চাই? না, ই জমিন তনে আমরা সারা যাইমু গিয়া। কবরো যেদিন আমরা যাইমু, যাওয়ার বাদে আপনারা নিজে কইন চাইন, কুনু মানুষ যুদি মারা যায়, খেয়াল করিও, যে সময় বন্দার মরার, তখন সোহাগ ভাইর বাড়ি আইতে তার ডর ভয় ভাঙ্গি যাইবো। যে সময় মরার ডর আইবো গিয়া, অউ যে মোবাইল যেগু, জানর টুকরা, 5 মিনিট পকেটো না থাকলে, বালিশর ধারো না থাকলে হুশ খুয়ে নিন না। ওই আমার মোবাইল কিগে নিছে রে, ফুয়ায় নিল না, ফুড়িয়ে নিল না, আরাইলায় না ফল। বাজার হাটে যাওয়ার বাদে মোবাইল ইগু খিটখিটাইয়া ধরা, ইগু আপনার জানর টুকরা, অলা নি না না? যেদিন মারা যাইবা, কবরো নিয়া থইবা, অউ সময় কইবা নি যে তান অত দামি মোবাইল, অত মায়ার, অগুতা কবরর ধারো থও? কইন চাইন আপনারা? না, ইগু চাচা যেমনে জান যাইবো, পইলা হুরু পুয়ায় কইবো, "ইগু আমার।" বড়গে কইবো, "তুই না বো বড় রে, ইগু আমার।" ফুড়িয়ে কইবো, "আব্বায় কইছইন তান মরার বাদে ইগু আমি নিতাম।" অলা নি না না? ঘরর বেটিয়ে কইবা, "এই, তোর বাপে সারা জিন্দেগি গেছে, এগু মোবাইল লইয়া দিছইন না, ইগু আমার।" অলা নি না না কইন চাইন? মালিক কজন? পইলা হুরু পুয়া, বড় পুয়া, এর বাদে মেয়ে, এর বাদে ঘরর বুড়ি। কজন মালিক? কিন্তু এক জমানাত ইগুত আত দিতা পারছইন না, যেইন মেইন মালিক আছলা। আইজ এইন কানো? এ দুনিয়া মিছে গুলে সবই আশারই খেলা ঘর। চোখ মুজিলে দেখবে রে কে আপন কে বা পর। তো দুনিয়াত যে সময় মানুষ মারা যায়, মানুষর সব থাকে, ঘর বাড়ি সারা থাকে। বন্দার ঠিকানা অইলো জমিনো 3.5 আত জাগা। কয় আত জাগা? 3.5 আত। আপনারা ইতাত কয় আত জাগার তলে মাটি দেইন? 3.5 আত। দেখি, আপনে হরইন আমার আগ তনে। আপনে আমার আগে ডিসপ্লে অইগেছইন। কয় আত জাগা দেইন? 3.5 আত জাগা মাটি। এর তলেদি যাইতে দিবানি? না। তুমার আল্লায় নির্দিষ্ট করি দিলাইছে 3.5 আত জাগার মালিক। কিন্তু জমিনো তুমি আছলায় 24 কিয়ার জাগার মালিক। তুমার বাড়ির টিলার মাঝে আছলো 12 কিয়ার, টিলার লামাত অইলো তুমার 8 কিয়ার, অইলো 20 কিয়ার। 20 কিয়ার জাগা, ঘর বাড়ি, বিল্ডিং দুতলা তিতলা, এত সুন্দর ঘর বানাইলায় টাইলস দিয়া, মোজাক দিয়া, আরসিসি বিল্ডিং দিয়া, ঘরর মাঝে এসি রুম দিলায়। যেদিন বন্দা মারা গেলায় রে বন্দা, গাউর মাকির মাঝে কইলা বিশেষ জরুরি ঘোষণা, সালেপুর নিবাসী জানাব অমুক মিয়া, আমি নাম ধরিয়ার না, নাইলে কইবা হুজুর আমি জিতা তুমি মারিলারায় কেনে। অইবো না? আমি নাম ধরিয়ার না। যে সময় গাউর মসজিদর মাঝে কইবা বিশেষ জরুরি ঘোষণা, ও যুবক, মুরব্বি অকল, মা বইন অকল, লক্ষ্য করো। অউ সময় বাড়ি ঘরে মাকিত যে সময় বিশেষ জরুরি ঘোষণা মসজিদো কইন, বাড়ির মাঝে মানুষ থাকলে কইবা, "মাতিও না, চিল্লাইও না, মসজিদো কিতা কইন?" কান পাতাইয়া শুনইন নি না না? একারে দিলে জানে কও, আমার কথা কইয়া কইও না। অউ অখন মসজিদর মাকিত যুদি কড়কড় করিয়ার ইমাম সাবে কইন, "বিশেষ জরুরি ঘোষণা", জলদি খাতার তল তনে মুখ করাইয়া কইবা, "হুনি চাইন।" আর জানো মারের কে মরলা না কিতা, কার খবর কইতরা? অখান আয় নাই না না? যে সময় সালেপুর মসজিদর মাঝে ইমাম সাবে কইবা, "বিশেষ জরুরি ঘোষণা", কে মরলো কে জানো না, অখন পর্যন্ত খবর পাইলায় না, কিন্তু জানোর মাঝে খাপ দিলায়। লগে লগে বিশেষ জরুরি ঘোষণা কইতে ঘরর বেটিরে কইবায়, "কে রে, আমরা গাউত কে বেশি বেমার উমার না কিতা?" ও যুবক মুরব্বি অকল রে, যে সময় কইবা সালেপুর নিবাসী, আমরার মসজিদর লাগা বাড়ির অমুক, রাত্রে 12টার সময় ইন্তেকাল অইয়াছে, কইয়া কইবা উনার পবিত্র জানাজার নমাজ কালকে জোহরর নমাজর পরে অনুষ্ঠিত অইবে। ও বন্দা, জানা রাখিও, একলগে খাইলায়, ঘুরলায়, উড়িলায়, ফিন্দিলায় একলগে তুমি। তুমার লগর বন্ধু, তুমার লগর সাথী, তুমারে ছাড়িয়া যাইতে মুখর কথাখান কইছে না। এই কওয়ার কুনু সুযোগ নাই। আজরাইলর গেছে কেউরর অপেক্ষা নাই। আজরাইলে কেউরর অপেক্ষা মানইন না। রাইত 12টার সময় আজরাইল ঘরো আইলে কইতা পারতায় নায়, আমার জানখান নিও না, আমার ফুড়িগু আউক ঘোড়ামারা তনে, আমার ফুয়াগু চেন্নাইত রইছে, আমার বেটিগু নাইওর গেছে জামাইর বাড়ি, আওয়ার বাদে আমার জানখান নিবায়। আজরাইলে ফুয়ার কথাও শুনইন না, ফুড়ির কথাও শুনইন না, মার কথাও শুনইন না, মেয়ের কথাও শুনইন না। এইন অইলা আজরাইল, যে কুনু মুহূর্ত অমনিপ্রেজেন্ট, যে কুনু মুহূর্তে তুমারে আসমানো মারতা পারইন, জমিনো মারতা পারইন, পানির মাঝেও মারতা পারইন, প্লেনর ভিতরেও মারতা পারইন। নাও চড়াত গেছো, লঙ্গাই মাঝে মাছ মারাত, রাইত 12টার সময় হনো তুমারে নিতা পারইন। প্লেনে চড়িয়া গুয়াহাটি তনে সৌদি আরব হজো গেলায়, হনো তুমারে সৌদি আরবর জমিনো যেইন তুমার জান নিতা পারইন। অউ এনর নাম কিতা? কও না আরো জুরে ভাইয়াইন, কও না জুরে। এনর নাম অইলো মালাকুল মউত আজরাইল আলাইহিস সালাম। ও যুবক, নওজোয়ান, মুরব্বি অকল, লক্ষ্য করো মা বইন অকলরে, আমার আল্লায় জানাইন, ও বন্দা, এমন জমিনো তুমরারে আমি দিলাম, এমন জমিনো তুমরা খারায়, ঘুররায়, উড়রায়, ফিন্দেরায়, কুন সময় মরবায় তুমরা জানো না, তুমরার কুনু ওয়ারেন্টি নাই, গ্যারেন্টি নাই। কুন দিন কুন সময় কটার সময় মরবে। যুদি কুনু মানষে মরার আগে জানতো হে মরি যার, তে লগে লগে ব্যাংকর টেকা সারা তুলিয়া আনিয়া বাড়িত থইয়া গেলোগি অনে। বউত মানুষ মরার বাদে ব্যাংক তনে টেকা তুলা যায় না, মানুষ না গেলে টেকা দে না, এটিএম সিস্টেম না থাকলে বই নেওয়া লাগে, মানুষ নেওয়া লাগে। যুদি হুনি যায় ব্যাংকর ম্যানেজারে মারা গেছো গিয়া, লগে লগে কইবো ডেথ সার্টিফিকেট আনিয়া ইস্যু করো। ও যুবক নওজোয়ান অকল, লক্ষ্য করো ভাইয়াইন অকলরে, আমার আল্লায় জানাইন বন্দা, যে জমিনো থাকো, কুন সময় তুই মরবে তোর কুনু পারমিশন লাগে না। আনতে সময় কুন জমিনো তুই মরবে তুইনও জানোস না। বাড়ি তনে খাইয়া দাইয়া সুন্দর করি বাইক চালাইয়া লইয়া করিমগঞ্জ যারে খরচ আনার, লঙ্গাই পুলো উঠার আগে টিপারর তলে অ্যাক্সিডেন্ট অইয়া মারা যার, ইলা ভুরি ভুরি প্রমাণ আছে নি না, না কও চাই? বাড়ি তনে যার মার কাপড় আনতো, ছেলে সন্তানর কাপড় আনতো, লঙ্গাই ঘুরিয়া বাড়িত আইয়া উজানডির মুখো আইয়াউ বাইক লইয়া পড়িয়া মারা যার, ইলা ঘটের নি না, না কও চাই? অউ আমার আল্লায় কইন বন্দা, যে জমিন তুমরারে দিলাম, যে জমিনো মরার নির্দিষ্ট টাইম তুমরা জানো না, কুন সময় মরবায় তুমরা জানো না, কুন জাগাত মরবায় তুমরা জানো না। এই জমিনো তুমরার কিসের বড়াই, এই জমিনো তুমরার কিসের বাদুরি, এই জমিনো তুমরার কিসের বড়তাই, এই জমিনো কিসের তুমরার বাদুরগিরি? আমি আল্লার আতো তুমরার সমস্ত আমানত জামানত, আমি আল্লারে তুমরা চিনবাইলায় না, আমি আল্লারে তুমরা মানলায় না, আমি আল্লারে তুমরা চিনিলাও, আমি আল্লারে তুমরা মানিলাও। দুনিয়ার সব জিনিস আমি আল্লায় দেই, আর কেউ দে না। জুরে কও সুবহানাল্লাহ। কে দে কইন চাইন? আরো জুরে কও না, আল্লাহ খান জুরে কও না। ভাইয়াইন রে, আল্লাহ খান জুরে কইও। আমার আল্লায় ফরমাইন, বন্দা, যখন জমিন তনে আমার কুনু বন্দায় আমারে আল্লাহ কইয়া ডাক দে, আমি আল্লাহ বড় খুশ অই, বড় খুশ অই। জমিনো কুনু ছেলে যুদি তার বাবারে আব্বা, আব্বা, বাবা, বাবা কইয়া ডাক দে, ই বাবা খুশি অইন না বেজার অইন? জুরে কও, খুশি অইন না বেজার অইন? আমার আল্লায় কইন, বন্দা, যে সময় জমিন তনে আমি আল্লারে আমার বন্দায় আল্লাহ কইয়া ডাক, জমিনো কুনু ছেলে সন্তানে তার মারে যখন মা কইয়া ডাক দে, আম্মা কইয়া ডাক দে, সকালবেলা মারে গালিয়া গেল, বকিয়া গেল, বিকালবেলা আইয়া যেমনে কয়, "ও মাই," লগে লগে অউ ভাগিনী মার কলিঞ্জা ঠান্ডা অই যায়, অয় নি না না? জুরে কও, অয় নি না না? অউ আমার আল্লায় কইন, বন্দা, যখন জমিন তনে আমি আল্লারে তুমরা আল্লাহ কইয়া ডাক, লগে লগে আমি আল্লাহ বড় খুশ অই, আমার বন্দায় আমারে আল্লাহ কইয়া ডাকে। ও নওজোয়ান অকল, যুবক অকল, মুরব্বি অকল, আমার আল্লাহ খুশ অইয়া কইন, ফিরিস্তারে কইন, "ও ফিরিস্তা অকল, যাও, রাইত 10টার উপরে বাজের, সালেপুর সুহাগ মিয়ার বাড়ির মাঝে যুক্তিবাদী ওয়াজ কররা। তুমরা দেখিয়া অগি যাও, কিছু যুবক মুরব্বি অকল, কুটি কুটি হুরুতা অকল, কি সুন্দরে বইয়া কুরআন হাদিসর আলোচনা শুনতরা। আমার আল্লায় ফিরিস্তারে কওয়ার লগে লগে ফিরিস্তায় আল্লারে কইন, আল্লাহ, আল্লাহ, যে সময় বিকালবেলা ই বাড়ির মাঝে ওয়াজ আরম্ভ অইগেছে, লগে লগে দিনকুর ফিরিস্তা আল্লার আরশে আজিমো যাইন গিয়া, মাগরিবর পরে আল্লায় রাইতকুর ফিরিস্তারে পাঠাইয়া দিলাইন। রাইতকুর ফিরিস্তা যে সময় মাগরিবর পরে জমিনো আইয়া পড়ইন, যে জাগার মাঝে আল্লার বন্দা যত জাগার মাঝে আল্লার তসবি তাহলিল করতরা, ونزل الملائكة। আল্লায় এক গুরু ফিরিস্তা আসমান তনে আইজকু ই বাড়ির প্যান্ডেলর চতুর্দিকে আল্লায় পাঠাইয়া দিছইন। ونزل الملائكة وهو قائم। চতুর্দিকে এক গুরু ফিরিস্তা দণ্ডায়মান। আর ফিরিস্তায় কইয়া দিয়ে, ফিরিস্তায় উবাইয়া আমরার সমস্ত সিসি ক্যামেরার মাঝে হারাইতরা। আর আল্লারে কইতরা, আল্লাহ, 60 বছর তনে 80 বছরর মুরব্বি বাড়িঘর থইয়া, আরামর বিছনা থইয়া, কি যা সুন্দর অইয়া বইয়া যুক্তিবাদীর ওয়াজ হুনের। আল্লাহ, অউ দেখো আমি রে ফিরিস্তা অকলর সিসি ক্যামেরাত হারাইছি। আল্লায় সব দেখতরা, জানতরা। ফিরিস্তায় কইন, আল্লাহ, আল্লাহ, আমরারে কিতার লগে তুমিও সম্বোধন করি করায়, ও ফিরিস্তা দেখো চাই। আল্লায় কইন, না, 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 একদিন তুমরা আমার বন্দা অকল বানাইতে নিষেধ দিছলায়, আমার বন্দা বানাইতাম না, ইতায় জমিনো ফসাদ করবা, মাইর করবা, জমিনর মাঝে খুন করবা, রক্ত বুয়াইবা, মার্ডার করবা, ছেলে বাবারে মারবো, বাবায় ছেলেরে মারবো, জমিন খাইতো করি ভাইয়ে ভাইরে মারবো, অলা একে অইন্যে জমিনো রক্ত বুয়াইবা, মার্ডার করবা। ও আল্লাহ, আমরা না করছলাম, আইজ সালেপুরর সুহাগ মিয়ার বাড়ির মাঝে তুমার বন্দা অকল কিলা যুক্তিবাদীর ওয়াজ শুনতরা। আল্লায় কইতরা, ও ফিরিস্তা, আমি দেখিয়ার, তুমরা চিন্তা করিও না, আমি আল্লার চকুর আড়ালে কুনু জিনিস নাই। জমিনর মাঝে একটা বালি আল্লার বিনা হুকমে লড়ে না। কউক্কা সুবহানাল্লাহ। একটা বালি এই জমিনো আল্লার বিনা হুকমে চলে না। ও মুসলমান, আমার আল্লায় কইতরা, ও বান্দা, জানা রাখো, প্লেন চলে না পাইলট ছাড়া, নৌকা চলে না মাঝি ছাড়া, রিস্কা চলে না ড্রাইভার ছাড়া, দুনিয়া চলে না আল্লাহ ছাড়া। লা ইলাহা, জুরে লা ইলাহা, জুরে কও লা ইলাহা, লা ইলাহা। রিস্কা চলে না ড্রাইভার ছাড়া, গাড়ি চলে না পাইলট ছাড়া, নৌকা চলে না মাঝি ছাড়া, মুমিন চলে না ইমান ছাড়া। কও লা ইলাহা, জুরে লা ইলাহা, লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। জুরে কও সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এর একটা ঘটনা আমি আপনারার সম্মুখে তুলিয়া ধরি। আমরার ইমাম যেইন, এনর নাম অইলো ইমামে আবু হানিফা, ইমামে আজম, সারার বড় ইমাম, আমরা মজহবর ইমাম, এনর নাম অইলো ইমাম আবু হানিফা। ইমাম আবু হানিফায় কইন, তুমরা এক আল্লার ইবাদত করো, ই আল্লায় জমিন চালাইতরা, আসমান চালাইতরা, চালাইতরা না না? ই দুনিয়া কে চালার? সকালে পূর্বের দিকে সূর্য কে তুলের? বিয়ালে পূবেদি পশ্চিমেদি নিয়া কে ফালাইতরা? আল্লায়। সকালে পূর্ব দিকে যেইন সূর্য তুলইন, আর বিকালে নিয়া সূর্য আবার ফালাইন, রাইত আর আবার চান্দ আরগু আল্লায় জমিনো দেইন, রাইত অইয়ারলে আসমানো আল্লায় হাজার হাজার কোটি কোটি তারকা অকল ফিট করি রাখছইন। একটা বার রাইত আসমানেদি চাইয়া দেখিও, কি যা সুন্দর করি আল্লায় আসমানরে সাজাইয়া রাখছইন, রাখছইন নি না না? অউ প্যান্ডেলো যেরা দেখরায়নি, ফুল দিয়া সুন্দর করিয়া স্টেজর উপর সাজাইছইন। আমার আল্লায় কইতরা, "বন্দা, আমি আসমানরে অলা নক্ষত্র গ্রহ, শনি গ্রহ, মঙ্গল গ্রহ, উপগ্রহ, galaxy, Milky Way, multiverse, সুপারভার্স, যত কুছ আছে নক্ষত্র, সারা দিয়া আমি আসমানরে সাজাইয়া সুন্দর করি রাখলাম। তুমরা রাইত অইলে একটা বার আমি আসমানেদি চাইয়া দেখিও, কি জাত আমি আসমানর মাঝে তারা লাগাইয়া থইছি। ইতা এক একটা তারা এক একটা পৃথিবী তনে আরো বড় বড়।" সুবহানাল্লাহ। من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن سيدنا ونبينا وحبيبنا وسندنا ومولانا محمدا صلى الله تعالى عليه وسلم تسليما كثيرا كثيرا. وداعيا إلى الله بإذنه وسراجا وقمرا منيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. شهر رمضان الذي أنزل فيه القرآن. وقال تعالى: كتب عليكم الصيام كما كتب على الذين من قبلكم إلى آخر الآيات. وقال تعالى: منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى. وقال تعالى: يا أيها الذين آمنوا اذكروا الله ذكرا كثيرا ويسبحه بكرة وأصيلا. وقال النبي صلى الله عليه وسلم: إذا جاء رمضان وفتحت أبواب الجنة وغلقت أبواب النار وصفدت من الشياطين. وقال النبي صلى الله عليه وسلم: كل معروف صدقة، أو كما قال عليه الصلاة والسلام. وقال النبي صلى الله عليه وسلم: الصوم لي وأنا أجزي به. وقال النبي صلى الله عليه وسلم: لا يزال طائفة من أمتي قائم بأمر الله. رواه البخاري والمسلم، متفق عليه. وقال النبي صلى الله عليه وسلم: من يرد الله به خيرا يفقهه في الدين. وقال تعالى مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم জুরে صل على مولانا محمد وعلى آل জুরে সুরে মহব্বতর সহিত কও না, اللهم صل على وعلى آل سيدنا. কাফনের কাপড় সঙ্গে যাইব, পরনের কাপড় যাইব না। গরিব হও, ধনী হও, আজরাইল তো কাউকে ছাড়বেন না। اللهم জুরে صل على وعلى آل سيدنا. كل نفس ذائقة الموت. আল্লাহ পাকের ঘোষণা, জন্মিলে মরিতে হইবে, কোরআনে তার বর্ণনা। اللهم জুরে صل على وعلى آل سيدنا. لا إله إلا الله، জুরে لا إله إلا الله، আরো জুরে لا إله إلا الله، لا إله إلا الله। জিকির কর দমের ঘরে, তোমার হিংসা নিন্দা যাবে দূরে। অন্ধকার ঘর থাকব না রে, অন্ধকার ঘর থাকব না রে, কলব হবে উজালা। لا إله إلا الله، لا إله إلا الله، জুরে لا إله إلا الله। আল্লাহকে ভাই এক জানো, আমার নবী সবাইকে ঈমান মানো, কামিল পীরের চরণ ধরো, কামিল পীরের চরণ ধরো, কলবে জিকির জারি করো। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। জুরে কও সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। উপস্থিত আজকের এই ওয়াজ মহফিলের মহামান্য সভাপতি হযরত মাওলানা হাফিজ নাসির উদ্দিন সাহেব, ইমাম বাজারঘাট জামে মসজিদ, মঞ্চে উপবিষ্ট খানদানে রসুল, আওলাদে রসুল, আহলে বয়েত, উজানডির মাইল্লা সাহেব মাদ্দাজিল্লাহুল আলী, মুখ্য অতিথি হযরত মাওলানা আব্দুল হাকিম সাহেব, আমন্ত্রিত অতিথি হযরত মাওলানা আলী আহমদ সাহেব, হযরত মাওলানা সাব্বির আহমদ সাহেব রাতাবাড়ি, গয়র উলামায়ে কেরাম, মঞ্চে উপস্থিত, সামনে বসা আমার বাবার সমান মুরব্বিয়ানে এজাম, যুবক ভাইয়াইন, ছোট ছোট ভাই বইন অকল, পর্দার আড়ালে পর্দানিশি মা ও বোনেরা, আল্লাহ রব্বুল আলামিনর অসংখ্য দয়ার মায়ায় প্রত্যেক বৎসরর ন্যায় এইবারও 2025 ইংরেজিত 2025 সালর ফেব্রুয়ারি মাসর 23 তারিখ রবিবার দিবাগত রাত্রে আমার এই ভাইয়ে এইবারও তান বাড়িত এই মহান এত সুন্দর এক দিনি জলসারে তৈরি করছইন। আর ইখানো আমরা আইয়া দাওয়াতি উলামায়ে কেরাম এবং আপনারা যারা ইমানদার মুসলমান, দিন দরদি, কুরআন দরদি, আলিম দরদি, অলি দরদি, আল্লাহ প্রেমিক, দিনদার, ইমানদার মুসলমান ভাইয়াইন অকল, ইনো আইয়া হাজিরি দিছইন, ইনো যারা আইয়া বইছো, আমার বিশ্বাস আছে সারার বাড়িঘর আছে না, না কইন চাইন? কইন চাইন, অউ যারা বইছো, বাড়িত ঘর আছে না নি? পালং আছে না নি? চকি আছে না নি? মশারি আছে না নি? লেপ আছে না নি? সারা আছে না, না? ইনো আইয়া কিতার লগে বইছইন? কুরআন আর হাদিসর আলোচনা অর। ইমানর ভোল্টেজে মানের না, আরামর বিছনারে হারাম করিয়া আমার ভাইর টিলার উপরে প্যান্ডেলর তলে আইয়া বইছইন। কারে খুশ করার লগে? থুড়া জুরে কও না, কারে? ও, দেখছো নি, কারে? আল্লারে। ইনো ওয়াজ হুনাত আইয়ারলে ও বাড়ির এইন খুশ অইবা, ইলা কুনু ইরাদা আইছো নি? না। কে খুশ অইতা? আর ইনো যেন আলোচনা অইবো, কার আলোচনা অইবো? আল্লাহ এবং আল্লাহর রসুলর, আল্লাহ এবং আল্লাহর রসুলর। আমরা অউ কথা অখনাইন মানিলে আমরা জীবন ধন্য, আর না মানলে আমরার জীবন দুনিয়া এবং আখেরাত অন্ধকার। অলান না, না? আমার দুস্ত বুজুর্গ আহবাব অকল,